Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another updates. Every time I wanna see my girl. మల్లీశ్వరివే మధురాసల మంజరివే మంత్రాక్షరి. చూసారు కదా ఫ్రెండ్స్. సో చాలా ఎక్సలెంట్గా ఉన్నాయి లిరిక్స్ అయితే. ఇంతకు మించి మనకు ఎక్కువ సాంగ్ ప్లే చేస్తే మనకు కాపరేట్ ఇష్యూస్ అయితే వస్తాయి ఫ్రెండ్స్. అందుకు నేనైతే ఎక్కువ సాంగ్ అయితే ప్లే చేయలేదు గాయస్. ఇదే వీడియోని మీరు ఫుల్గా సాంగ్తో వినాలనుకుంటే మన టెలిగ్రామ్ ఛానల్లో అండ్ ఇన్స్టాగ్రామ్ ఛానల్లో రెండింటిలో అయితే పోస్ట్ అయితే చేశాను ఫ్రెండ్స్ ఈ యొక్క వీడియో. సో ఈ యొక్క వీడియో లింక్ వచ్చేసి మీకు కింద డిస్క్రిప్షన్లో ఆల్ మెటీరియల్స్ లింక్ అని ఇచ్చా గాయస్. ఆ లింక్ క్లిక్ చేయండి, మెటీరియల్స్ అన్నీ కూడా డౌన్లోడ్ చేసుకోండి. అలాగే గాయస్ మన టెలిగ్రామ్ ఛానల్లో అయితే చాలా మంది జాయిన్ అయిపోయారు. ఇంకా జాయిన్ అవ్వని వాళ్ళు ఉంటే కింద డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ లింక్ అని ఇచ్చా గైస్. అలాగే ఇన్స్టాగ్రామ్ను కూడా ఫాలో అవ్వండి. నేను పెట్టే ప్రతి ఒక్క వీడియో అక్కడ పోస్ట్ అనేది చేస్తాను. మన టెలిగ్రామ్ ఛానల్లో వీడియోకు సంబంధించిన మెటీరియల్స్ అయితే అక్కడ యాడ్ ఇస్తాను. సో అక్కడ నుంచి అయినా డౌన్లోడ్ అయితే చేసుకొని సింపుల్గా విత్ ఇన్ 2 minutes నుంచి 5 minutesలో అయితే ఎడిట్ అనేది కంప్లీట్ చేసుకోవచ్చు. అలాగే ఇంకా మీకు గేమింగ్ ఛానల్ మీద ఇంట్రెస్ట్ ఉంటే మీరు పబ్జీ ఆడాలనుకుంటే నాతో పాటు కలిసి దానికి సంబంధించిన లింక్ కూడా కింద డిస్క్రిప్షన్లో మై పబ్జీ ఛానల్ లింక్ ఇచ్చాను. సో ఆ లింక్ క్లిక్ చేసి ఆ వీడియోని చూడండి, క్లారిటీగా అర్థమవుతుంది. గాయస్ వీడియో నచ్చితే ఖచ్చితంగా వీడియోకి లైక్ చేయండి. మోర్ వీడియోస్ కోసం మన ఛానల్ వీడియో కిందనే రెడ్ కలర్లో సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంది. సబ్స్క్రైబ్ అని క్లిక్ చేసి పక్కన వచ్చే గంట సింబల్ మీద క్లిక్ చేసి ఆల్ అని క్లిక్ చేయండి గైస్. నేను ఏ వీడియో చేసినా అన్నిటికన్నా ముందు మీరే చూస్తారు ఫ్రెండ్స్. ఇంకా లేట్ చేయకుండా మనం ఎడిటింగ్ అయితే స్టార్ట్ చేద్దాం. ఫ్రెండ్స్ ముందుగా ఈ వీడియోని క్రియేట్ చేసుకోవాలంటే మనకు కైన్మాస్టర్ అనే ప్రో అనే అప్లికేషన్ అయితే ఉండాలి మీ దగ్గర. లేకపోతే కింద డిస్క్రిప్షన్లో నేను కైన్మాస్టర్ ప్రో లింక్ ఇచ్చాను. ఆ లింక్ క్లిక్ చేసి డౌన్లోడ్ చేసి ఓపెన్ చేయండి. ఓపెన్ చేస్తూనే మనకు ఇంటర్ఫేస్ అయితే ఈ విధంగా ఓపెన్ అవుతుంది. ఇక్కడ మనకు క్రియేట్ నవ్ అనే ఆప్షన్ వస్తుంది. క్రియేట్ నవ్ మీద టచ్ చేసి ఇక్కడ వచ్చేసి మీరు 9:16 డేస్ సెలెక్ట్ చేసి ఇక్కడ నెక్స్ట్ అనే ఆప్షన్ ఇచ్చండి గైస్. ఓకే, సో వన్స్ ఇచ్చిన తర్వాత ఇక్కడ మనకు డైరెక్ట్ ఇక్కడ మనకు మీడియా ఆప్షన్ ఇదండి. ఓకే, సో మీడియా మీద ఇస్తూనే గైస్ బ్యాక్గ్రౌండ్లో ఫస్ట్ నేను ఒక బ్యాక్గ్రౌండ్ సంబంధించిన ఒక వీడియో అనేది ఇస్తాను. ఓకే, సో ఈ యొక్క వీడియో లింక్ వచ్చేసి మీకు కింద డిస్క్రిప్షన్లో ఆల్ మెటీరియల్స్ లింక్ అని ఇచ్చింటారు చూసుకోండి. ఆ లింక్ క్లిక్ చేస్తానే ఒక వెబ్సైట్కి తీసుకెళ్తుంది. వన్స్ అక్కడ నుంచి మీరు డౌన్లోడ్ చేసి ఈ యొక్క వీడియోని ఫస్ట్ యాడ్ ఇచ్చేయండి. సో దీనికి ఉన్న వాల్యూమ్ నేను ఫస్ట్ మ్యూట్ చేస్తున్నా గైస్, ఎందుకంటే మనకు సాంగ్స్ ప్లే చేయకూడదు. సో అదే వీడియో మీద టచ్ చేసి మనకు ఇక్కడ లేయర్ మీద టచ్ చేయండి. ఇక్కడ మీడియాలోకి వెళ్ళండి. ఇమేజ్లోకి వచ్చేసి బ్యాక్గ్రౌండ్లో వచ్చేసి మీరు బ్లాక్ అని సెలెక్ట్ చేయండి. ఇక్కడ మనకు ఎక్స్ట్రాగా ఉండేది ఇక్కడ మనకు ట్రిమ్ మీదకి వచ్చేసి ఏదైతుందో కత్తెర సింబల్ మీద టచ్ చేసి ఇక్కడ ట్రిమ్ చేసేయండి. సో ఇప్పుడు అదే లేయర్ మీద టచ్ చేసి క్రాపింగ్ ఆప్షన్లోకి వచ్చేసి ఇక్కడ మనకు కైన్మాస్టర్ అని వాటర్ మార్క్ ఉంది కదా గైస్. సో ఆ వాటర్ మార్క్ను ఈ విధంగా మీరు రిమూవ్ అయితే చేసుకోండి గైస్. ఓకే, సో ఈ విధంగా రిమూవ్ చేసి ఇక్కడ టిక్ ఇచ్చేయండి. ఇంకా ఆల్మోస్ట్ అందులో అయితే సెట్ అయిపోయింది. అవసరం ప్లే చేద్దాం. ప్లే చేస్తే చూడండి ఆ యొక్క యానిమేటెడ్ ఈ విధంగా ప్లే అవుతుంది. ఇక్కడ నెక్స్ట్ ఇంకా డైరెక్ట్గా మీరు ఏం చేస్తారు, ఇక్కడ మళ్ళీ మీడియా మీద టచ్ చేసి బ్యాక్గ్రౌండ్ ఒక అంటే బ్లాక్ బ్యాక్గ్రౌండ్ సెలెక్ట్ చేయండి. సెలెక్ట్ చేసి ఆల్మోస్ట్ మన వాట్సాప్ స్టేటస్ 30 seconds కనుక నేను 30 seconds లెంత్ డ్రాగ్ చేసి ఇక్కడ టిక్ ఇస్తున్నాను గైస్. ఓకే, సో ఇప్పుడు మన యొక్క ఫోటోని యాడ్ ఇచ్చేయండి. ఇక్కడ లేయర్ మీద టచ్ చేయండి. ఇక్కడ మీడియాలోకి వెళ్ళండి గైస్. ఇంకా మీరు ఎవరు ఫోటోస్ అయితే వీడియోని క్రియేట్ చేసుకోవాలంటారో సో వాళ్ళ యొక్క ఫోటోస్ని ఇక్కడ ఎంటర్ అయితే చేసుకోండి గైస్. ఓకే, సపోజ్ నేను ఫస్ట్ ఈ ఫోటోని సెలెక్ట్ చేసి ఈ విధంగా జూమ్ చేశాను. సో ఆల్మోస్ట్ అన్నీ కూడా మనకు ఫుల్ స్క్రీన్ రేషియోలో మాత్రమే ఉండాలి గైస్, అప్పుడే మనకు వర్క్ అవుతుంది. ఓకే, సో ఫస్ట్ నేను వచ్చేసి సింపుల్గా ఫస్ట్ కొన్ని ఇమెయిల్ మాత్రమే ఎంటర్ చేస్తున్నాను. మీకు ఇష్టం వచ్చిన ఇమెయిల్ మీరైతే సెలెక్ట్ చేసుకోండి. సపోజ్ నేను ఈమె ఫోటోని సెలెక్ట్ చేశాను. ఈమె ఫోటోని సెలెక్ట్ చేసి ఇలా ఒక సైడ్ పెడుతున్నాను. ఓకే, సో ఇక్కడైనా కానీ మీకు ఇష్టం ఒక సైడ్ పెట్టుకోండి ఫస్ట్. ఓకే, సో సైడ్ పెట్టేసి ఇక్కడ మనకు స్టార్టింగ్ పొజిషన్కి వచ్చేసి లేయర్ మీద టచ్ చేయండి. ఇక్కడ మీడియాలోకి వెళ్ళండి. సేమ్ ఫ్రెండ్స్ మళ్ళీ దాంతో పాటు కలిపే ఇంకోటి నేను బ్యాక్గ్రౌండ్లో ఒక లిరిక్స్ వీడియో కూడా ఇస్తాను. ఓకే, సో ఇది కూడా ఇంకా ఆల్మోస్ట్ మనకు లిరిక్స్ అయితే ఈ విధంగా ఉంటాయి. ఓకే, కిందికి వస్తే క్రాపింగ్ అని ఆప్షన్, క్రాపింగ్ లేక వచ్చేసి కింద నా నేమ్ ఉంది అంటే నేను కాబట్టి క్రియేట్ చేసింది ఆ యొక్క నేమ్ ఉంటుంది. సో ఆ నేమ్ లిరిక్స్ని తీసేసేయండి. ఓకే, సో ఈ విధంగా తీసేసి ఇంకా మనకు ఆల్మోస్ట్ ఇలా లిరిక్స్ అయితే ప్లే అవుతాయి గైస్. ఓకే, ఈ విధంగా వచ్చిన తర్వాత ఫస్ట్ స్టార్టింగ్ ఉంది కదా ఈ అంటే మనకు ఫస్ట్ స్టార్టింగ్ ఇక్కడ వరకు మనకు ట్రిమ్ మీద అంటే ఏదైతుందో లిరిక్స్ మీద టచ్ చేసి ఇక్కడ ట్రిమ్ మీద టచ్ చేసి ట్రిమ్ టు రైట్ అని ఇచ్చేయండి. సో ఫస్ట్ ఉంది కదా ఫస్ట్ దానికి ఎక్స్ట్రా ఆడియో అని ఆప్షన్ ఇచ్చేయండి. సో ఇది డిలీట్ చేసేయండి గైస్. ఓకే, సో దీనికి ఉన్న వాల్యూమ్ అయితే ఏదైతుందో అది నేను మ్యూట్ చేసేస్తున్నాను, లిరిక్స్ ప్లే చేయకూడదు కనుక. ఓకే, సో అదే లిరిక్స్ మీద టచ్ చేసి ఇంకా మీరు కొంచెం ఇలా కింద పెట్టుకోండి. ఓకే, ఇక్కడ కింద పెట్టేసి ఇప్పుడు లేయర్ మీద టచ్ చేయండి. ఇక్కడ మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్ వచ్చేసి ఒక బ్యాక్గ్రౌండ్ సంబంధించిన ఒక బ్లాక్ ఇమేజ్ అనేది
అనేది ప్రొవైడ్ చేస్తాను గైస్. ఓకే, సో ఈమెయిల్ లింక్ కూడా ఆల్మోస్ట్ అక్కడనే ప్రొవైడ్ చేసింటే అక్కడ నుంచే మీరు డౌన్లోడ్ చేసుకొని ఆ యొక్క ఇమేజ్ని యాడ్ ఇచ్చుకోండి. లేదా మనకు మీ దగ్గర బ్లాక్ ఇమేజ్ ఉన్నా కూడా నో ప్రాబ్లం గైస్. ఓకే, సో ఇక్కడైతే మీరు చూడొచ్చు ఈ ఇమేజ్ని సెలెక్ట్ చేసి ఇదే ఇమేజ్ని ఇంత లెంత్ డ్రాగ్ చేస్తాను. ఇంకా కావాలంటే లెంత్ పెంచండి, కరెక్ట్ అక్కడ పెట్టుకోండి. ఓకే, సో ఈ విధంగా పెట్టేసి ఇప్పుడు మన యొక్క ఏదైతే ఉందో లిరిక్స్ ఉన్నాయి కదా, లిరిక్స్ లెఫ్ట్ సైడ్ 3 డాట్స్ మీద టచ్ చేసి ఇక్కడ మనకు బ్లింక్ టు ఫ్రంట్ అని ఆప్షన్ ఇచ్చేసి కిందికి వస్తే బ్లెండింగ్ ఆప్షన్, బ్లెండింగ్ లేకొచ్చేసి ఇక్కడ స్క్రీన్ అని అప్లై చేసేయండి. ఓకే, సో ఆ లేయర్ ఏదైతుందో బ్లాక్ ఇమేజ్ను కరెక్ట్ మన లిరిక్స్ మీద యాడ్ ఇచ్చుకోండి గైస్. ఓకే, సో ఈ విధంగా లిరిక్స్ ఇచ్చేసి ఇంకా ఆల్మోస్ట్ ఇదే ఇమేజ్ని ఫస్ట్ ఎండ్ వరకు ర్యాక్ చేసుకోండి. ఓకే, సో ఎండ్ వరకు ర్యాక్ చేసి ఇక్కడ మనకు కరెక్ట్ మన యొక్క ఇమేజ్ ఎంత ఉంటుందో అంత లెంత్లో కరెక్ట్ మనకు ఈ విధంగా అడ్జస్ట్ అనేది చేసుకోండి. ఇప్పుడు మనకు స్టార్టింగ్ పొజిషన్ మన ఇమేజ్ మీద టచ్ చేయండి. ఇక్కడ లెఫ్ట్ సైడ్ మనకు తాళం సింబల్ ఉంది, కీ సింబల్ మీద టచ్ చేయండి. టచ్ చేసి మనకు కొంచెం ముందుకు మూవ్ చేయండి, ప్లస్ మీద టచ్ చేయండి. మీ యొక్క ఫోటోని ఇలా మనకు స్క్రోల్ చేయండి. ఓకే, స్క్రోల్ చేసి మళ్ళీ ఏదైతుందో ఈ యొక్క ఇమేజ్ని ఎంత లెంత్ డ్రాక్ ఇచ్చేయండి, ఇంత లెంత్. ఓకే, సో మళ్ళీ ప్లస్ మీద టచ్ చేసి మళ్ళీ ఇలా కొంచెం ముందుకు మూవ్ చేయండి. ఓకే, సో ఈ విధంగా ఇచ్చేసి మళ్ళీ కొంచెం ముందుకు మూవ్ ఇవ్వండి, కొంచెం కొద్దిగా. ఓకే, సో మళ్ళీ ప్లస్ మీద టచ్ చేసి మళ్ళీ ఇక్కడ పెట్టుకోండి. సేమ్ మళ్ళీ ఇంకా లాస్ట్ ఎండ్ వరకు ర్యాక్ చేయండి, ప్లస్ మీద టచ్ చేసి సేమ్ ఆప్షన్ ఇట్లా మనకు. ఓకే, సో ఈ విధంగా ఇచ్చేసి టిక్ ఇచ్చేయండి. సో ఇప్పుడు సింపుల్గా అవసరం వచ్చేసి మనం ప్లే చేద్దాం. ఏ విధంగా వర్క్ అవుతుందో చాలా అంటే చాలా ఎక్సలెంట్గా చూడండి. వావ్, అమేజింగ్ కదా. సో చాలా అంటే చాలా బాగుంది. ఈ విధంగా ఇచ్చేసి మనకు లిరిక్స్ ఎంత వర్క్ వస్తుంది అనేది మనం ఫస్ట్ లిరిక్స్ని గమనించాలి ఫ్రెండ్స్, లేకపోతే సరిగ్గా వర్క్ అవ్వదు. ఓకే, సో ఇంత లెంత్ వస్తుంది కనుక నేను ఆల్మోస్ట్ ఇంత లెంత్ మ్యూట్ చేశాను. నెక్స్ట్ ఇక్కడ నుంచి మళ్ళీ లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియాలోకి వెళ్ళండి. సేమ్ గైస్ ఇక్కడ నుంచి మళ్ళీ ఇంకొక ఇమేజ్ ఇంకొక ఇమేజ్ని సెలెక్ట్ చేయండి. సేమ్ ఆ ఇమేజ్ని సెలెక్ట్ చేసి లెఫ్ట్ సైడ్ 3 డాట్స్ మీద టచ్ చేసి సెండ్ టు బ్యాక్ అని ఆప్షన్ ఇచ్చేసి ఇదే ఇమేజ్ని కూడా ఆల్మోస్ట్ ఈ లెవెల్లో డ్రాక్ అనేది చేశాను గైస్. ఓకే, సో ఈ విధంగా డ్రాక్ చేసి ఆల్మోస్ట్ ఇప్పుడు మనకు అక్కడ ఇచ్చాము, ఇప్పుడు ఇంకొకటి ఇక్కడ నుంచి మనకి ఇలా ఇవ్వాలి. ఓకే, సో ఇక్కడ నుంచి రావాలి. అప్పుడు మీరేం చేస్తారు, ఇలా ఒక సైడ్ పెట్టుకోండి. సేమ్ ఆప్షన్ మళ్ళీ ఏదైతుందో మళ్ళీ కీ సింబల్ మీద టచ్ చేయండి, కొంచెం ముందుకు మూవ్ ఇచ్చేయండి. సేమ్ ఆప్షన్ ప్లస్ మీద టచ్ చేయండి. ఈ విధంగా మీ ఫోటోను కరెక్ట్గా మనకు చూజ్ చేసుకొని సేమ్ ఆప్షన్ ఇంతవరకు మళ్ళీ ప్లస్ మీద టచ్ చేసి ఈ విధంగా మనకు జూమ్ చేయండి. ఓకే, సో ఈ విధంగా ప్లస్ ఇచ్చేసి మళ్ళీ కొంచెం ముందుకు వచ్చేసి సేమ్ ప్లస్ మీద టచ్ చేసి మళ్ళీ ఆపోజిట్ మళ్ళీ వెనక్కి ఇచ్చేయండి. సేమ్ ఆప్షన్ మళ్ళీ ఫుల్ ఎండ్ వరకు ఇచ్చేసి ప్లస్ మీద టచ్ చేసి సేమ్ ఆప్షన్ ఈ విధంగా డ్రాగ్ చేయండి. ఓకే, సో ఈ విధంగా ఇచ్చేసి మళ్ళీ ఇప్పుడు ఫైనల్గా ప్లే చేద్దాం. చూడండి సింపుల్గా ఫోటోని మనకు ఈజీ స్టెప్స్, అంతే పెద్ద ఎడిటింగ్ కూడా ఏం లేదు. ఓకే, చాలా అంటే చాలా అద్భుతంగా ఉంది. ఓకే, సో ఇక్కడ అయిపోయింది, మళ్ళీ ఇక్కడ నుంచి స్టార్టింగ్ అయిపోయింది. చూడండి చాలా అంటే చాలా ఎక్సలెంట్ ఉంది. ఓకే, ఈ విధంగా మీరు ఆల్మోస్ట్ మీకు ఎన్ని ఇమేజ్లు కావాలంటే అన్ని ఇమేజ్ లెంత్న మీరైతే ఇక్కడ నుంచి యాడ్ చేసుకోండి. ఇంకోటి మీకు లేదనుకుంటే మళ్ళీ లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియాలోకి వెళ్ళండి. ఇంకా లాస్ట్ ఇమేజ్ని ఒకటైతే యాడ్ చేసి చూపిస్తా గైస్. ఇప్పటికే 2 అయితే యాడ్ చేశాను, ఇంకా ఎక్కువ టైమింగ్ అవుతుంది. సో ఇంకా లాస్ట్ ఫైనల్ ఈ ఇమేజ్ను సెలెక్ట్ చేసి ఇదే ఇమేజ్ను కూడా లెఫ్ట్ సైడ్ మనకు 3 డాట్స్ మీద ఏదైతే ఉందో ఇక్కడ మనకు 3 డాట్స్ మీద టచ్ చేసి కరెక్ట్ ఇక్కడ మనకు సెండ్ టు బ్యాక్ అనే ఆప్షన్ ఇచ్చుకొని సేమ్ ఇంకా లిరిక్స్ ప్లే అవుతాయి. సేమ్ ఆప్షన్ ఇది కూడా గైస్. ఓకే, సేమ్ కీ సింబల్ మీద టచ్ చేయండి, కొంచెం ముందుకు అంటే ఫస్ట్ స్టార్టింగ్ కీ సింబల్ మీద టచ్ చేసేప్పుడు ఎక్కడ కావాలి ఇమేజ్. ఓకే, సో ఐ మీన్ ఇక్కడ పెట్టుకోండి, కొంచెం ముందుకు మూవ్ చేయండి, ప్లస్ మీద టచ్ చేయండి, ఈ విధంగా మనకు డ్రాగ్ చేయండి. సేమ్ మళ్ళీ కొంచెం ఇలా మనకు డ్రాగ్ చేయండి, మళ్ళీ ఈ విధంగా మనకు కొంచెం స్క్రోల్ ఇవ్వండి. సేమ్ మళ్ళీ ఇక్కడ కొంచెం ముందుకు ఇచ్చేసి ప్లస్ మీద టచ్ చేసి సేమ్ ఆప్షన్ ఇలా మనకు వెనక్కి ఇచ్చేసి కరెక్ట్గా మళ్ళీ ఏదైతుందో లాస్ట్ ఎండ్ వరకు డ్రాగ్ చేసి ప్లస్ మీద టచ్ చేసి ఈ విధంగా డ్రాగ్ చేయండి. సో ఇప్పుడు ఇంకా ఫైనల్గా ప్లే చేద్దాం. ఓకే, సో ఈ ఇమేజ్ కూడా ప్లే చేద్దాం. చూడండి ఇంకా ఆల్మోస్ట్ మనకు వీడియో వచ్చేసింది, యానిమేటెడ్ వచ్చేసింది, ఇమేజ్ వచ్చేసింది. ఇంకా ఫస్ట్కి వచ్చేసి ఫైనల్గా ఇక్కడ లేయర్ మీద టచ్ చేయండి, మీడియాలోకి వెళ్ళండి. ఫ్రెండ్స్ ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్లో ఒక రైన్ డ్రాప్స్కు సంబంధించిన ఒక టెంప్లెట్ అనేది ఇస్తాను. ఓకే, సో ఈ వీడియో లింక్ కూడా ఆల్మోస్ట్ అక్కడనే ఇస్తా, అక్కడ నుంచే మీరు డౌన్లోడ్ చేసి అదే టెంప్లెట్ మీద టచ్ చేసి బ్లెండింగ్ ఆప్షన్లోకి వచ్చేసి స్క్రీన్ అని అప్లై చేసేసి సో దీనికి ఉన్న వాల్యూమ్ కూడా నేను మ్యూట్ చేస్తున్నాను. ఓకే, సో ఫైనల్గా వెరిఫై చేసుకుందాం. చూడండి గాయస్, ఇక్కడతో మనకు రైన్ డ్రాప్స్ వచ్చేసాయి అండ్ ఆ యొక్క ఇమేజ్ మీద వాటర్ డ్రాప్స్ వచ్చాయి, లిరిక్స్ వచ్చేసాయి, ఫైనల్గా ఆల్మోస్ట్ అన్నీ వచ్చేసాయి. ఓకే, సో ఇంకేంటి మనకు కావాల్సింది, వీడియో మన గ్యాలరీలోకి అయితే సేవ్ అవ్వాలి. సో ఇంకా పైన షేర్ ఆప్షన్ ఉంది, దీని మీద టచ్ చేయండి, మీకు ఏ క్వాలిటీ కావాలంటే ఆ క్వాలిటీ పెట్టే సేవ్ అని ఆప్షన్ చేయండి. సేవ్ ప్రాసెస్ కంప్లీట్ అయిపోతూనే ఆటోమేటిక్గా మన గ్యాలరీలోకి అయితే సేవ్ అవుతుంది.